చదవడం ఒకటే కాదులే, ప్రశ్నించే గుణమే ఉంటే ప్రతి బదులు పాఠమే. కనిపించే ప్రతి విషయంలో ఒక సూక్ష్మం తాగలే, కనిపించని ఆ సూక్ష్మంలో ఒక మర్మం ఉందిలే. సైన్సే నిన్న నేడు, సైన్సే రేపు మాపు, సైన్సే మన డైలీ లైఫ్. సైన్సే సైన్సే నువ్వు నేను, సైన్సే నీలో నాలో, సైన్సే నిన్ను మన్ను. సైన్సే సరి మప మమని దగి దప మగజ, సరి మప సదని దగి దగి దప దప మమ మగజ. ఎండలో వెన్నెల్లో వ్యాపించే ఎన్నో కిరణాలే, జీవుల్లో మనుగడలని శాసించుతున్న సత్యాలే. నింగిలో గాలుల్లో దాగున్న విన్న చిత్రాలే, పాల పుంతలలో పొదిగి బంతులుగా తిరుగు గ్రాములెన్నోలే. వెలుగులు పంచే విద్యుత్ కాంతలే, అందించుచుండలే నీరు గాలి సూర్యుడే. ఆకలి తీర్చే పండించు పంటలే, ఈ ఆనకట్టలే అభివృద్ధికి రూపాలే. నీలోనే ఉన్న అణువులు అన్నీ మెదిలి తీరు తెన్నులన్నీ కూడా సైన్సేగా. సైన్సే నిన్న నేడు, సైన్సే రేపు మాపు, సైన్సే మన డైలీ లైఫ్. సైన్సే you gotta give it a chance, getting on its truth in flats, gotta mix it up with intelligence, yeah, shake it up, move it up, groove it up, love it up, do it all with the science. Give me some love, baby, yeah, give me some love. పుట్టుక చావైనా సృష్టిలో ఏదైనా, జీవమైన నిర్జీవమైన ఈ సైన్సులోని భాగాలే. కొత్తగా కనుగొన్న వింతలేవైనా, స్పష్టమైన సంక్లిష్టమైన ఈ సైన్సులోని శేషాలే. మేధస్సుకింకా పదునెంత పెట్టరా, పరికించి చూసే నేర్పే నీలో పెంచు. సైంటిస్టులంతా న్యూ ఐడియాలతో పరిశోధిస్తూ ఎన్నెన్నో సాధించేశారు. జగదీష్ బోస్ అయినా, అబ్దుల్ కలాం అయినా, భవితే చూడబోయే వెలుగునింక మీరేగా. సైన్సే నిన్న నేడు, సైన్సే రేపు మాపు, సైన్సే మన డైలీ లైఫ్. సైన్సే సైన్సే నువ్వు నేను, సైన్సే నీలో నాలో, సైన్సే నిన్ను మన్ను. సైన్సే తల్లిదండ్రుల పాత్ర ఏ విధంగా ఉంటుంది అనేది చాలా చక్కగా తీశారు. It's inspiring for school children. It's been a very inspiring thing for me. It covers almost all the important aspects